특급 기술. 시덥 가드입니다. 네. 제가 레프리한테 알려줄 겁니다. 아, 레프리한테 알려주신 건가요? 그때 레프리 와서 저랑 같이 비빔밥 먹고 아, 그때 백김치 먹고 맛있다 하더라고요. 아, 네. 일단 시작을 원 쪽 소매 잡고 바지 쪽 잡고 그다음에 무릎 쪽을 차면서 시작 가드 잡고 발 놓고 소매를 잡는 척 하면서 나가를 그대로 배 위에 올라와야 됩니다. 이제. 그다음에 여기서 거시기 불알 쪽. 불알 쪽은 차면 되는데 반칙이니까 왼쪽으로 차주시면 근데 시작 때 불알 차도 돼요. 한번 보여드릴까요? 아, 네. 알겠습니다. 차면서 반대팔을 짚게. 예, 이거 짚고. 순간적으로 잡아요. 그럼 이 사람이 어떻게 할 거야? 앞으로 쏠렸으니까 안 주려 할 거야. 안 주려고. 그때 나는 누르면서 여기서는 자유롭게 싱글렉 테이크다운. 근데 만약 길거리면. 길거리면 왜 길거리면? 길거리면 길거리면. 그거는 어쩔 거야? 길거리면 일단은 가드 올려야지. 가드를 올리고. 때리려고 할 때 힘들어져. 아, 그다음에 여기서 아, 그럼 한번 차면 어떻게 되죠? 바로 끝나겠네. 끝나면서 바로 아, 오케이. 실전에서는 가드가 중요합니다. 아, 가드 뭐냐? 얼굴. 나의 안면부를 보호해야 되거든요. 알겠습니다. 경찰관 아니세요? 아, 아닙니다. 보시죠. 네?